무궁화. My love, this is for you. 장미네요. It's a rose. 그런데 저는 좀 더 의미가 있는 꽃이 좋더라고요. I like more meaningful flower. 의미가 있다? Meaningful? 어? 저기 있네요. There it is. 무궁화 꽃이 피었어요. 무궁화 has bloomed. 섬세한 아름다움, beauty, 그리고 끈기, patience. 이 모든 의미를 담고 있는 특별한 무궁화죠. 네, 무궁화를 너무 좋아하는 공주 이야기였어요. 그죠? 자, 이제 그러면은 전 세계에 있는 다양한 국화, national flower, 국화를 한번 몇 가지 소개해 드릴게요. 먼저 Let's go to Sri Lanka. 스리랑카를 한번 가볼까요? 거기에는 바로 연꽃이 있다고 합니다. In English, it is lotus. Lotus라고 불러요. 네, 자 그리고 in Germany, 독일에는요. 술의 국화라는 국화를 씁니다. 영어로는 cornflower라고 불러요. What about in Canada? 캐나다는 뭐죠? 네, 신기하게도 꽃이 아니라 단풍나무를 국화로 선정했어요. Maple tree. Maple tree. 자, 그러면 친구들, 우리의 자랑스러운 national flower, 국화는 뭐죠? 바로 무궁화입니다. 이 무궁화는요, 무궁이라는 말에서 볼 수 있듯이 계속해서 핀다라는 의미를 담고 있어요. 무궁화 blooms again and again. 자, 그럼 이 무궁화와 관련된 영어 표현들을 한번 집중해서 살펴보자고요. 네, 이제 무궁화와 관련된 영어 표현 한번 잘 볼게요. 먼저 국화라는 단어를 알아야겠죠? 영어로는 national, 국가의 flower, 꽃. national flower, national flower 라고 하면 돼요. 그리고요, 이 국화는 한 나라를 상징을 하죠. 상징, 영어로 뭘까요? symbol, symbol 이라고 합니다. 네, 이 무궁화가요, 우리나라를 대표하는 다양한 곳에서 쓰이고 있는데요. 무궁화, 외국 친구들한테 무궁화라고 해도 되지만 영어 이름도 알아두면 좋겠죠? The Rose of Sharon. 네, rose, 장미라는 말이 들어가서 신기한데요. 같이 한번 따라해 볼게요. The Rose of Sharon. The Rose of Sharon. 이렇게도 표현을 한다고 해요. 무궁화는요, 또 어떤 특색이 있을까요? 선생님이 보기에는 꽃이 참 탐스럽고 커요. 이렇게 할 수 있겠죠? 무궁화 is big. 크다. Big. Big. 라고 할 수 있겠고요. 그리고 무궁화는 계속해서 핀다. 꽃이 피다는 영어로 bloom. Bloom. 무궁화 blooms again and again. 잘하셨어요. 자, 지금 이 표현들 듣고 따라하는 시간을 한번 가지도록 할게요. Now follow me. Let's listen and repeat. 친구들, 잘 듣고 따라해 볼게요. National flower. National flower. Symbol. Symbol. The Rose of Sharon. The Rose of Sharon. Big. Big. Bloom. Bloom. Oh, wait! 알아두면 꼭 쓰이는 꿀팁 표현! 친구들, 우리 조금 전에 bloom, 꽃이 피다, bloom 이라는 표현을 봤는데요. 무궁화는 핀다 할 때는 blooms. S를
뜻을 붙여서 한번 문장을 써볼게요. 무궁화는 매일 펴요. 한번 해볼까요? 무궁화 blooms every day. 매일 무궁화는 펴요. 무궁화 blooms every day. 자, 그렇다고 겨울에 피지는 않죠. 여름에 매일 무궁화는 핀다. 한번 가볼까요? 무궁화 blooms every day in the summer. 여름은 summer이죠. 무궁화 blooms every day in the summer. 또 무궁화는요, 계속해서 피고 또 핀다. 이런 표현도 되겠죠? 무궁화 blooms again and again. Again and again. 계속해서 무궁화는 핀다. 자, 그럼 이 표현들 우리 재미난 퀴즈를 통해서 한 번 더 연습을 해볼게요. 무궁화. National flower of Korea is 무궁화. English name is the Rose of Sharon. It is national symbol of Korea. It is big and beautiful. 무궁화 blooms in the summer.